أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، އާދެ، ދިރިއުޅުމުގެ ޙަޔާތުގަ ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ކުރަމުންދާ ތަފާތު އެކި ކަންތައްތަކުގެ ތެރެއިން ކަމެއްގަ އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކުރަން ޖެހޭނެ ގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ. އާދެ، އެގޮތުން މިއަދު އަޅުގަނޑު އެއްޗެއް ދަންނަވާލެވޭތޯ ބަލާނީ، ހެދުން އެޅުމުގަ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދީފާވާ ގޮތްތައް ނުވަތަ ހެދުން އެޅުމުގެ އަދަބުތައް. އާދެ، ހެދުން އެޅުމުގެ އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެންދާ އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެން ހެދުމެއް ގަނެފި ކަމުގަ ވާނަމަ، އާ ހެދުމެއް ހޯދާފި ކަމުގަ ވާނަމަ، އެ ހެދުމެއް ލާ ހިނދުގަ އެ ޚާއްޞަވެގެންވާ އެ ދުޢާ ކުރުން. އާދެ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަލަށް ހެދުމެއް ބައްލަވާގެންފި ކަމުގަ ވާނަމަ، އެއީ މި ގަމީސެއް ކަމުގަ ވިޔަސް، ރިދާއެއް ކަމުގަ، މާނައަކީ މި ކޮނޑުމަތިން ލެވޭ ފޮށައެއް ކަމުގަ ވިނަމަވެސް، ނޫނީ ތާކިހަލެއް ތުރުކުރެއްވުން ކަމުގަ ވިނަމަވެސް، އެއްޗެއް އަލަށް ގަނެފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވައި. اللهم لك الحمد، އޭ ﷲ، އިބަ ﷲ އަށް ޙަމްދު ހުރީ، أنت كسوتنيه، އެ ހެއްދެވީ އިބަ ﷲ ސުބްޙާނަހު ވަތަޢާލާއޭ. أسألك خيره، އޭގަ ހެޔޮކަމަށް އެދެމޭ، وخير ما صنع له، އެ އެއްޗެއް އެ އުފެއްދެވުނު ހެޔޮކަމަކަށްޓަކާ އެ ހެޔޮކަމަކަށް ވެސް އެދެމޭ. وأعوذ بك من شره، އަދި އޭގެ ވާ ނުބައިކަމާ، وشر ما صنع له، އެ އެއްޗެއް އުފެއްދި ނުބައިކަމަކަށްޓަކާ. މިސާލަކަށް، ނުބައި މަގްސަދެއް ހާސިލު ކުރުމަށްޓަކާ ބަޔަކު އުފެއްދި އެއްޗެއް ކަމުގައިވެސް ވެދާނެ. އެހެންވެ، އެ ނުބައިކަމުން ވެސް ސަލާމަތްތެރިކަމަށް އެދި އެކަލޭގެފާނު ދުޢާ ކުރައްވާފަ މިއޮތީ. އެހެން އަޅުގަނޑުމެން ވެސް މިފަދައިން އަޅުގަނޑުމެން ދުޢާ ކުރުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ތިމާޔަށް ނޭނގިނަމަވެސް، މިސާލަކަށް މީހަކު އެއްޗެއް އުފައްދާފަ އޮވެދާނެ އޭގެ މި ގޯސް ނިޔަތެއްގަ. އެހެންވީމަ އެ މީހަކު އުފެއްދި މީހާ އުފެއްދި ގޯސް ނިޔަތުން ވެސް ތިމާ ސަލާމަތްވެ ބަރީއަވުމަށްޓަކާ ވެސް މި ދުޢާ ކުރުމަކީ އަހަރަމެން ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. އާދެ، އެއީ އަލަށް އަޅުގަނޑުމެން އެ އެއްޗެއް ގަނެ އެ އެއްޗެއް ބޭނުން ކުރުމުގެ ކުރިން އެގޮތަށް އެ ދުޢާ ކުރުން އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވާ ކަމުގަ. ހަމަ އެއާއެކުގަ އެ ހެދުން ލާ ހިނދު، އާންމުކޮށްވެސް އެ ލާ ހެދުމެއް އެ ލާ ހިނދުގަ އަޅުގަނޑުމެން އެ ގޮތަށް ދުޢާ ކުރަން އެބަޖެހޭ. ދުޢާ ކުރުން މި މުޢާޛް ބިން އަނަސް عن أبيه رضي الله عنه ގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ އެކަލޭފާނު މި ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ކާއެއްޗެއް ކާފިއްޔާ ހަމަ ދުޢާ ކުރާ ކަމުގަ، ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް ޙަމްދުކޮށް އެ ދުޢާ ކުރައްވާ ކަމުގަ، الحمد لله الذي أطعمني هذا الطعام ورزقنيه من غير حول مني ولا قوة. އެފަދައިން އެކަލޭފާނު ވިދާޅުވޭ، غفر له ما تقدم من ذنبه. އެގޮތަށް ކިޔާފި މީހެއްގެ އެ ފާފަ ފުއްސެވިގެން ދާނެ ކަމުގަ. ހަމަ އެގޮތަށް، ومن لبس ثوبا، ހެދުމެއް ލާފި މީހާ، ހެދުމެއް ލަނީ، އޭނާ ލާ ގަމީސެއް ފަޓުލޫނެއް މީވެސް އަޅުގަނޑުމެން ހެދުމުގެ ގޮތުގަ ބޭނުން ކުރާ ކޮންމެ އެއްޗެއް ކަމުގަ ވިނަމަވެސް، އެ އެއްޗެއް ލާފާ، فقال الحمد لله الذي كساني هذا الثوب. ތިމަންނަޔަށް މި ހެދުން ދެއްވި، ތިމަންނަޔަށް މި ހެދުން މިންވަރު ކޮށްދެއްވި ﷲ ސުބްޙާނަހު ވަތަޢާލާޔަށް ޙަމްދު ކުރަމޭ. ورزقنيه من غير حول مني ولا قوة. ތިމަންނަގެ އެއްވެސް އާރެއް ބާރެއް ނެތި އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ މިއަޅާޔަށް މި މިންވަރު ކޮށްދެއްވި، ދެއްވާފަ މިއޮތީ، غفر له ما تقدم من ذنبه. އަދި އެފަދައިން އެ ކިޔާފި މީހެއްގެ އެ ފާފަތައް ވެސް ފުހެވިގެން ދާނެކަން. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެ ހެދުން ލާ ހިނދުގަ، ހެދުން ލާމުން އަޅުގަނޑުމެން މިފަދައިން ދުޢާ ކުރުން، الحمد لله الذي كساني هذا الثوب ورزقنيه من غير حول مني ولا قوة. މި ދުޢާ ކިޔުމަކީ އެއީ ސުންނަތްވެގެންވާ ކަމެއް، އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެން ދާ ކަމެއް. ހަމަ އެއާއެކުގަ މިދެންނެވި ހެދުން އެޅުމުގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނިގެންދާ އަނެއް ކަމަކީ، ކަނާތް އިސްކުރުން. އަޅުގަނޑުމެން އެލާ ކޮންމެ އެއްޗެއް ލުމުގަ ކަނާތް އިސްކުރު. މިސާލަކަށް ގަމީހެއް ލަނީ، ފަޓުލޫނެއް ލަނީ، ބޫޓަށް އަރަނީ، އިސްޓާކީނަށް އަރަނީ، މިއިން ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑުމެން ކަނާތް އިސްކުރުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް އެ އެއްޗެއް ލާއިރުގަ. އެމެ ހެދުން ލާހިނދުގަ އެ ކަނާތް އިސްކުރުން، ބާލާއިރުގަ ވާތް އިސްކުރުން އެ ޢިލްމުވެރިން ހުރެ ބަޔާން ކުރައްވާފައި އެބަވޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރައްވާ ގޮތް ބަޔާން ކުރައްވާފަ މިވަނީ އަބޫ ހުރައިރާ، كان رسول الله صلى الله عليه وسلم إذا لبس قميصا بدأ بميامنه. އަދި ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޤަމީޞެއް ހެދުމެއް ތުރުކުރައްވާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ކަނާތްޕުޅު އިސްކުރައްވައި، ކަނާތް ފަރާތުން އެކަލޭގެފާނު ފައްޓަވައި. ހަމަ އެގޮތަށް އަލްއިމާމް އަޙްމަދު އަދި އިބްނު ޙިއްބާނުގެ ކިބައިން ޞައްޙަ ސަނަދުން ރިވާވެގެން އައިސްފައިވާ ބަސްފުޅެއްގަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން އައިސްފަ މިވަނީ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، إذا لبستم وإذا توضأتم فابدءوا بميامنكم. ތިޔަބައިމީހުން ހެދުން އެއްޗެތި ލާ ހިނދުގައްޔާ، ވުޟޫ ކުރާ ހިނދުގަ ކަނާތް ފަރާތް، ކަނާތް އިސްކުރާށޭ. އެ އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން ހެދުން ލުމުގަ ކަނާތް އިސްކުރުމަކީ އެއީ ސުންނަތްވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ގޮތެއް. އެމެ އެކަލޭގެފާނުގެ އެ ސުންނަތަށް އިޤްތިދާވުމުގެ ގޮތުން، އެ ސުންނަތަށް ތަބާވުމުގެ ގޮތުން، އެ ނިޔަތުގަ އަޅުގަނޑުމެން ހެދުން ލާ ހިނދުގަ ކަނާތް އިސްކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދަރުމަޔާ ސަވާބު ލިބިގެން ދާނެ، އަޅުގަނޑުމެންނަށް ބަރަކާތް ލިބިގެން ދާނެ ކަމެއް ކަމުގަ ވެގެންދާނެ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ އަދި އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފާ މި ބަސްފުޅުގަ އެކަމަނާ ވިދާޅުވެފަ މިވަނީ، كان النبي صلى الله عليه وسلم يعجبه التيمن في تنعله وترجله وطهوره وفي شأنه كله. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ލޯބި ކުރައްވައޭ، އެކަލޭގެފާނު ކަނާތް އިސްކުރައްވައޭ، ކަންކަމުގަ ކަނާތް އިސްކުރެއްވުމަށް ލޯބި ކުރައްވައޭ. އެއީ ފައިވާނަށް އެރި ކަމުގަ ވިނަމަވެސް އަދި ޠާހިރުވުމާ މި ހިންގެވުމާ މިހެން ގޮސް އެކަލޭގެފާނު ކޮންމެ ކަމެއްގަވެސް ކަނާތް އިސްކުރައްވައޭ. وفي شأنه كله. އެކަލޭގެފާނު ކޮންމެ ކަމެއްގަވެސް ކަނާތް އިސްކުރައްވާ ކަމުގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވެފަ މިއަންނަނީ. ހަމަ އެގޮތަށް ޢާއިޝަތުގެފާނު ކިބައިން ހަމައެކަނި މުސްލިމް ރިވާކުރެއްވި ބަސްފުޅެއްގަ ހަމަ މި މާނަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ޠާހިރުވެ ވަޑައިގަތުން ނުވަތަ ނާނޭފުޅު ފިއްލެވުމުގަވެސް، ހަމަ އެއާއެއްކޮށް ފައިވާންޕުޅު ތުރުކުރެއްވުމުގަވެސް މި އެކަލޭގެފާނު ކަނާތްޕުޅު އިސްކުރައްވާކަން، ހެދުން ތުރުކުރެއްވުމުގަވެސް ކަނާތްފަރާތް އިސްކުރައްވާކަން އަހަރަމެންނަށް މި އެނގިގެން މިދަނީ. އެހެންމަ ކަނާތްފަރާތް އިސްކުރުމަކީ އެއީ މިދެންނެވި ފަދައިން އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެން ދާ ކަމެއް. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މި ހެދުމެއް ލައިގެން އަޅުގަނޑުމެން އެ ތިބޭ ހިނދުގަ ވެސް ރީތި މަންޒަރު ރީތި ވާނެ ގޮތަކަށް އެ ތިބުން ވެސް އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، ބޮލުގަ ފުނާ އަޅާ، ތުނބުޅީގަ ވެސް ފުނާ އަޅާ ރީތިކޮށް ހުރުން. ތުނބުޅި ބަހައްޓާފަ ހުންނަ ހިނދު އެ ތުނބުޅީގަ ވެސް ފުނާ އަޅާ ރީތިކޮށް ބެހެއްޓުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ޖާބިރު ބިން ޢަބްދިއްލާހި ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވާ ބަސްފުޅެއްގަ މިއަންނަނީ، ތިމަންމެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ތިއްބާ މި އައި މީހަކު އޭނަގެ ހުރީ އޭނަގެ ތުނބުޅިޔާ ބޮލުގެ އިސްތަށިގަނޑު ހާވާލާފައި. އެހިނދު ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އޭނަޔަށް ދެންނެވި، أما كان يجد هذا ما يسكن به شعره. މި އޭނަގެ ބޮލުގަ ފުނާ އަޅާނެ އެއްޗެއް ނެތީ ހެއްޔޭ؟ ބޮލުގަ ފުނާ އަޅާލާނެ ފުނައެއް ނެތީ ހެއްޔޭ؟ އިސްތަށިގަނޑު ރީތިކޮށްލާނެ ފުނައެއް ނެތީތޯ އެކަލޭފާނު އެ ސުވާލު ކުރައްވަނީ. ހަމަ އެގޮތަށް މީހަކު އޭނަގެ ހެދުން ވަރަށް ހަޑިކޮށް ހުއްޓަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ފެނިވަޑައިގެން އެކަލޭގެފާނު އެ މީހަކަށް ވެސް މި ދަންނަވަނީ، أما كان هذا يجد ماء يغسل به ثوبه. އޭނަ ވެސް އޭނަގެ ހެދުން ދޮވެލާނެ ފެންފޮދެއް ވެސް ނެތް މީހަކީ ހެއްޔޭ؟ އެމަ މި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އަޅުގަނޑުމެން އެ ލާ ހެދުމެއް ސާފު ޠާހިރުކަންމަތީގަ ބެހެއްޓުން، އެ މަންޒަރު ރީތިކުރުމަކީ އެއީ އިސްލާމް ދީން ބާރުއަޅާ ކަމެއް. އެހެން އެގޮތުން އަޅުގަނޑުމެން އެ ލާ ހެދުމެއް އިސްތިރި ކުރުމާ، މިކަންކަމަކީ ވެސް ހަގީގަތުގަ މި ބަސްފުޅުތަކަށް ރިޢާޔަތްކޮށްފި ކަމުގަ ވާނަމަ، އިސްލާމް ދީނުގަ ބާރު އަޅާފާވާ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވެގެން އެބަދޭ. އާދެ، ކޮންމެއަކަސް ބޮޑާކަމާ ކިބުރުވެރިކަމުން މީހާ ސަލާމަތްވެގެން ދާނެ ކަމެއްގެ ގޮތުގަ ވެގެން ދާނެ މިދެންނެވި ފަދައިން އެ ރީތިކޮށް ހުންނަ ހުރުން. އަނެއްކޮޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިއަންނަނީ، إن الله جميل يحب الجمال. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެވޮޑިގަންނަވައި ރީތިކަމަށް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އެންމެ ފުރިހަމަ ވަންތަ އިލާހެއް. އެހެންވީމަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފުރިހަމަކަމަށް، ރީތިކަމަށް އެ ލޯބި ވޮޑިގަންނަވައި. އެހެންކަމާއެކު އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން ވެސް އެ ލާ ހެދުމަކާ، އެ ކޮންމެ ގޮތެއްގަ އަޅުގަނޑުމެން އެ ހެދުން ތުރުކުރާ ހިނދުގަ ވެސް މިދެންނެވި ފަދައިން އެ ރީތިކޮށް އަޅުގަނޑުމެން ތިބުން، އެ ފެންނަ މަންޒަރު ރީތިވާނެ ގޮތަށް އަޅުގަނޑުމެން ތިބުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން މިދަނީ. އަދި ދެން ހެދުން އެޅުމުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އަނެއް މުހިއްމު ކަމަކީ، ފިރިހެންވެރިން ޚާއްޞަކޮށް، މި އަންނަނީ ފިރިހެންވެރިންނަށް ޚާއްޞަކޮށް، އަދި އެމީހުންގެ ތިރިން އެލާ އެއްޗެއް، އެއީ މުންޑެއް ކަމުގަ ވިޔަސް، ހަރުވާޅެއް ކަމުގަ ވިޔަސް، ފަޓުލޫނެއް ކަމުގަ ވިޔަސް ވެސް، މި ތަނބިކަށްޓަށްވުރެ ތިރި ނުވާނެ ގޮތަކަށް އެ ބެހެއްޓުން އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވާ ގޮތް. އަބޫ ހުރައިރާ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް ބުޚާރީގަ ބަޔާން ކުރައްވާ މިއަންނަނީ، ما أسفل من الكعبين من الإزار ففي النار. އެހެންވީމަ އެ އިޒާރު ތިރިން އަންނަ ހެދުން ނުވަތަ ފަޓުލޫނު ހަރުވާޅު ވި ކަމުގަ ވިނަމަވެސް، އެ ތިރިން އެ އަންނަ އެއްޗެއް ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ވާނީ ނަރަކައިގަ ކަމުގަ. އަދި މި ޙަދީޘް ބަސްފުޅާ އަދި މިނޫން ވެސް މިކަމަށް ބާރުއަޅާފަ އެހެން ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އަދި ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ، އަދި އަބޫބަކުރުގެފާނުގެ އެ ޙާދިސާއެއް އެބައާދޭ، އެކަލޭގެފާނުގެ ހެދުންކޮޅު އެގޮތަށް އޮތް ހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވާކަމުގަ، ކަލޭގެފާނަކީ ބޮޑާކަމެއް ނެތި އެ ކަލޭގެފާނުގެ ހެދުންކޮޅު ދޫކޮށްލައިފަ ތިވަނީ. އެހެންވީމަ މި ޙަދީޘްގެ އަލީގެ ޢިލްމުވެރިން ބަޔާންކޮށްފަ އެބަހުރި އެ ބޮޑާކަމެއް ނެތި ދޫކޮށްލެވިދާނެ ކަމަށް. އެހެންނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި ޙަދީޘް ޢިލްމުވެރިން އަދި އެހެން ބަސްފުޅުތަކުގެ އަލީގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ، އެ ތަނބިކަށްޓަށްވުރެ ތިރި ކުރުން އެއީ ބޮޑާ ކަމުގެ ތެރެޔަށްވެސް ވަދެވިގެން ދާނެ ކަމެކޭ. އެހެންނަމަވެސް އެކަލޭގެފާނު، އަދި އަބޫބަކުރުގެފާނު، އެކަލޭގެފާނު އެކަން ކުރެއްވީކީ އެއްވެސް ޙާލެއްގަ ބޮޑާ ކަމެއްގެ ނޫންކަން. އެހެންވެ އެކަލޭގެފާނުގެ އެ ޚާއްޞަވެގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދޭ ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ އޭގެން އެ ބޮޑާ ކަމުގެ ތެރެ ވަންނަ ކަމެއްގެ ގޮތުން. އެހެންކަމާއެކު އެންމެ ރައްކާތެރި ރަނގަޅު ގޮތަކީ، އާދެ، ތިރިކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ ތަނބިކަށްޓާ ހަމަޔަށް ތިރިކުރުން. އެޔަށްވުރެ ތިރިކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑި ނުގަންނަވާކަން ވެސް ދޭހަވެގެންދާ ޙަދީޘް ބަސްފުޅުތައް އެބަހުރި. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި އަޑު އެއްސެވި ކަމަށް ޞަޙާބީން ބަޔާން ކުރައްވާ މިއަންނަނީ އެއީ، އަބާ ސަޢީދު ސުވާލު މި ކުރައްވަނީ ތިރިން މި އަންނަ ހެދުމާ ބެހޭ ގޮތުން، އިޒާރާ ބެހޭ ގޮތުން. އެހިނދުގަ އެކަލޭފާނު މި ވިދާޅުވަނީ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ވިދާޅުވި އަޑު އެއްސެވި ކަމަށް މި ބަޔާން ކުރައްވަނީ، މުއުމިނު ފިރިހެނާގެ އިޒާރު ބަހައްޓަންވީ އޭނާގެ ތަނބިކަށީގެ މެދާ ހަމަޔަށް. ތަނބިކަށީގެ، އަދި މާފު ކުރައްވާތި، ކަށިމަތީގެ މެދާ ހަމަޔަށް. މާނައަކީ މި ފައިގެ އެ މެދާ ހަމަޔަށް ބަހައްޓާށޭ. لا جناح أو لا حرج عليه فيما بينه وبين الكعبين. އެހެންވީމަ މިދެންނެވި ކަށިމަތި މެދާ ހަމަޔާ މި ތަނބިކަށްޓާ ދެމެދުގަ އެ ބެހެއްޓުން އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތޭ. މި ޙަދީޘުން އެބަ އިނގޭ ތިރިކުރަންޏާ އެންމެ ތިރިކުރެވޭނީ ތަނބިކަށްޓާ ހަމަޔަށްކަން. އެ ތަނބިކަށްޓަށްވުރެ ތިރިކޮށްގެން ނުވާނެކަން މި ޙަދީޘް ބަސްފުޅުން އެނގިގެންދަނީ. އެއަށް ފަހުގަ ހަމަ މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވާ މިއަންނަނީ، ما كان أسفل من ذلك فهو في النار. އެހެންވީމަ އެ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ހުރެއްޖެ ކަމުގަ ވާނަމަ އެ ވާނީ ނަރަކައިގައި. لا ينظر الله إلى من جر إزاره بطرا. އެހެންވީމަ ބޮޑާ ކަމާ އެކުގަ އެ ތަނބިކަށްޓަށްވުރެ ތިރިކުރާ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑި ނުގަންނަވައި. ކޮންމެއަކަސް މިދެންނެވި ފަދައިން މި ބޮޑާކަމާ މިކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވެ، އެންމެ ރައްކާތެރިކަމަށް ޓަކާ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އާދެ މި ތަނބިކަށްޓަށްވުރެ ތިރި ނުވާނެ ގޮތަށް އަޅުގަނޑުމެންގެ ހެދުން ބެހެއްޓުން. އެހެންނަމަވެސް، އަންހެން ކަނބަލުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ރުޚްޞާ ދެއްވާ، މި ހުއްދަ ދެއްވާފަ އެބަހުރި، މި ކާވަތެއްގެ މިންވަރު ކީއްކުރަންތޯ؟ މި މުށެއްގެ މިންވަރަށްވެސް އެކަނބަލުންގެ އެ ހެދުން ތިރިކުރުމަށް. މާނައަކީ ތަނބިކަށްޓަށްވުރެ ތިރިއަށް ދޫކޮށްލުމަށް އެކަނބަލުންނަށް އެ ހުއްދަ ވެގެންވޭ. އަދި ހަމައެއާއެއްކޮށް އާދެ، ހެދުން ލުމުގަ ތުނި ނުވަތަ ހަށިގަނޑުގެ ވަނާތައް އެނގޭ ފަދަ ބާރު އެ ހެދުމެއް ލުން އެވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާ މިނަނީ. އާދެ، އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ އަލްއިމާމް މުސްލިމް ރިވާ ކުރައްވާ މިނަނީ، މި ނަރަކާގެ އަހުލުވެރިންތަކެއް އެކަލޭފާނު ދެކެވަޑައިގެންފި ކަމުގަ، صنفان من أهل النار لم أرهما. އެކަލޭފާނު ދެކެވަޑާ ނުގަންނަވާ، ކުރިން ދެކެވަޑާ ނުގަންނަވާ، މި ދެ ބާވަތެއްގެ މީހުން ނަރަކާގެ އަހުލުވެރިންގެ ތެރެއިން. އޭގެ ތެރޭގަ މިއަންނަނީ، نساء كاسيات عاريات مميلات مائلات. އާދެ، އެމަ، އޮރިޔާމުން ތިބި އަންހެނުންތަކެއްގެ ވާހަކަ. ހެދުން ލާގެން އޮރިޔާމު. ހެދުން ލާގެން އޮރިޔާމު. އޭގެ މާނައަކީ ކޮބައިތޯ؟ ހެދުން ލާގެން އޮރިޔާމު. އޭގެ މާނައަކީ، އެ ހެދުމަކީ އެމީހެއްގެ އައުރަ ނިވާ ނުވާ ވަރުގެ ހެދުމެއް. އަންހެނާގެ އައުރައަކީ ހުރިހާ ޢިލްމުވެރިން އިއްތިފާގުވެ ވަޑައިގަންނަވާ ގޮތުގަ މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނަކީ އަންހެނާގެ އައުރަ. ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤު މޫނާ ދެއަތްތިލަ ފިޔަވާ. އެމަ އެ މޫނާ ދެއަތްތިލަ ނިވާ ނުވާވަރު ހެދުމެއް ކަމުގަ ވާ ނަމަ، އޭގެ މާނައަކީ ހެދުން ލާން އޭނަ އޮރިޔާމުން އެހެރީ. އައުރައެއް ނިވާ ނުވޭ. ހަމަ އެގޮތަށް އޭނަ ލާން ހުރި ހެދުމަކީ ބާރު އެއްޗެއް، ހަށިގަނޑުގެ ވަނާތައް އެނގޭ ފަދަ ބާރު ހެދުމެއް ކަމުގަ ވާ ނަމަ، އެވެސް ވެގެން ދާނީ އެއީ ހެދުން ލާން އޮރިޔާމުން އެހެރީ. ބައެއްފަހަރަށް އަހަރުމެންނަށް ފެނިގެން ދާނެ ބައެއްފަހަރަށް މި މަގުމަތީ ދުވަން ކަސްރަތަށް ނުކުންނަ ބައެއް ކަނބަލުން މިދެންނެވި ފަދައިން އެ ކަނބަލުންގެ ހެދުންތައް އެބަ ހުރޭ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަ ދޭ. އެވެސް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ ބައެއް. ހަމަ އެއާއެކުގަ ލާގެން ހުންނަ އެއްޗެއް ތުނިކަމުން އެތެރޭގަ ހުންނަ ހެދުން ފެންނަވަރުގެ ތުނި ހެދުން ލާގެން. އެ އައުރަ ނިވާވާވަރު އެއްޗެއް ކަމުގަ ވިޔަސް، މޫނާ ދެއަތްތިލަ ނިވާވާވަރަށް މިގޮތަށް ހެދުން އެޅި ކަމުގަ ވިނަމަވެސް، ބާރުކޮށްވެސް މޫނާ ދެއަތްތިލަ ނިވާވާވަރަށް ހެދުން އެޅި ކަމުގަ ވިނަމަވެސް، މިވެސް ހަމަ ހެދުން ލާގެން އޭނަގެ އައުރަ ނިވާ ނުވާ ޙާލުގަވާ، އޮރިޔާމު ޙާލުގަވާ މީހެއްގެ ގޮތުގަ ވެގެން ދަނީ. ލޮބުވެތި އުޚްތުންނޭ، އަޚުންނޭ، މި ޙަދީޘް ބަސްފުޅު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ހިމެނެނީ، އެ ކަނބަލުންނަށް މި ސުވަރުގެ ވެސް ނުވަންނާނެ، އަދި ސުވަރުގޭގެ ވަސް ވެސް ނުފޯރާނެ. އެހެމަ އެތައް އަހަރެއްގެ ދުރު ރާސްތާއަކަށް އެ ވަސް އެބަ ހުންނާނެކަން. އެހެމަ ލޮބުވެތި އަޚުން އަދި އުޚްތުން ޚާއްޞަކޮށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އިރުޝާދު ދެއްވާފާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަމުރު ކުރައްވާފާވާ ފަދައިން އަޅުގަނޑުމެން އެ ހެދުން ލާން މި ޖެހެނީ. އެއީ ފިރިހެނެއް ކަމުގަ ވިޔަސް ވެސް އޭނަގެ ހަށިގަނޑުގެ ވަނާތައް އެނގޭ ފަދައިން ބާރުކޮށް އެ ހެދުން ލުން، އާދެ، ވަނާތައް ފާޅުވާނެ ގޮތަށް ބާރުކޮށް ހެދުން ލުން ހުއްދަ ވެގެންނެއް ނުދާނެ. އެއީ ވިސްނަން ޖެހޭނެ ކަމެއް. ހަމަ އެއާއެކު އަންހެން ވައްތަރު ވާން ވެގެން ފިރިހެނުން މި އަންހެން ހެދުން ލުމާ، އަންހެނުން ފިރިހެން ވައްތަރު ވާން ވެގެން ފިރިހެން ހެދުން ލުން އެވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާ، ނަހީ ކުރައްވާފާ ކަމެއް. لعن رسول الله صلى الله عليه وسلم المتشبهين من الرجال بالنساء والمتشبهات من النساء بالرجال. އެމަ ފިރިހެނުންގެ ތެރެއިން އަންހެން ދުޅާ ވެގެން، އަންހެން ވައްތަރަށް ވެގެން، ހެދުން އަޅާގެން އުޅޭ މީހުންނަށް ލަޢުނަތް ލެއްވި، ﷲ ގެ ރަޙްމަތުން ބޭރުވި. އޭގެ ހަމަ އެގޮތަށް ފިރިހެން ވައްތަރު ވެގެން އުޅޭ އަންހެނުންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ލަޢުނަތް ވާކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ލަޢުނަތް ލެއްވިކަން ބަޔާން ކުރައްވާ ހިމެނޭ. އެ މާނައަކީ ﷲ ގެ ރަޙްމަތުން ބޭރުވެގެންވާ މީހެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވާފަ މިވަނީ. އާދެ، މި އެހެން އަޅުގަނޑުމެން ހަމަ ވިސްނަން ޖެހޭ ކަމެއް. ހަމަ އެއާއެއްކޮށް މި ފަށުވިޔަ ރަން ފަދަ ތަކެތި ފިރިހެނުން ބޭނުން ކުރުމަކީ އެއީ ޙަރާމް ވެގެން ދާނެ ކަމެއް. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިވަނީ، حرم لباس الحرير والذهب على ذكور أمتي وأحل لإناثهم. އެހެމަ ފަށުވި ފޭރާމާ ރަން ތިމަންކަލޭފާނުގެ އުއްމަތުގެ ފިރިހެނުންގެ މައްޗަށް ޙަރާމް ކުރެއްވި، އެހެންނަމަވެސް އެ އަންހެނުންނަށް ޙަލާލު ކުރެއްވި. ފިރިހެނުންނަށް ހުއްދަވެގެން މިދަނީ ޒީނަތްތެރިވުމުގެ ގޮތުން އާދެ، ރިހި އަނގޮއްޓިއެއްގެ މިންވަރު. އާދެ، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެގޮތަށް އަނގޮއްޓި ތުރުކުރައްވާފަ ވާކަން އެނގިގެން އެބަދޭ ބުޚާރީގެ ބަސްފުޅުތަކުން. އިބްނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމާގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅުތަކުގަ އެނގިގެން މިދަނީ. އާދެ، ކޮންމެއަކަސް މި އަނގޮޓި ތުރުކުރުމުގަ އެކަލޭފާނު މި ކަނާތުގަ ވެސް ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި ކަނާތުގަ ވެސް އެކަލޭފާނު ތުރުކުރެއްވިކަން، އަނެއް ބައި ރިވާޔަތްތަކުގަ ވާތުގަ ވެސް އެކަލޭފާނު ތުރުކުރެއްވިކަން ދޭހަވެގެން އެބަދޭ. ބައެއް ޙަދީޘްތައް އެބަހުރި. އެއާ އެކުގަ މި ކަށި އިނގިލި ނުވަތަ ކުޑަވާ އިނގިލި، މި ދެ އިނގިލީގެ ވާހަކަ ވެސް އެބަހުރި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ހުއްދަވެގެން ދާކަން ފިރިހެނަކަށް ނަމަ މިދެންނެވި ފަދައިން ރިހި އަނގޮއްޓިއެއްގެ މިންވަރު ހުއްދަވެގެން ދާނެކަން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ، އަޅުގަނޑުމެން ކުރިން ދެންނެވިން ހެދުން ލާފަ، ހެދުން ލާ ހިނދު الحمد لله الذي كساني هذا الثوب، މި ހެދުން ދެއްވި ކަމަށްޓަކާ ﷲ އަށް އަހަރެމެން ޙަމްދުކޮށް ދުޢާ ކުރާނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހެދުން ބާލާ ހިނދުގަ ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ﷲ މަތިން ހަނދުމަ ކުރަން. އާދެ، އެ ހެދުން ބާލާ ހިނދުގަ އަޅުގަނޑުމެން ކިޔަން މިއަންނަނީ، އާދެ، ބިސްމިން ކިޔާ އެ ހެދުން ބޭލުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށްގެން އެ ބޭލުމަކީ އެއީ، އާދެ، ޝައިޠާނުންނަށް އަޅުގަނޑުމެންގެ ޢައުރަތަށް ކަޝްފުވެގެން ދާނެ ކަމެއް ކަމުގަ ވެގެން ދާނެ. އެހެން ނޫން ކަމުގަ ވާނަމަ، އާދެ، އެހެން ނޫން ކަމުގަ ވާނަމަ، ޖިންނިންނަށް އާދަމްގެ ދަރިންގެ އެ ޢައުރަ ފެނިގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ އެބަވޭ. އާދެ، ستر ما بين أعين الجن وعورات بني آدم إذا دخل أحدهم الخلاء أن يقول بسم الله. އެހެމަ އެ ހެދުން، އާދެ، ފާޚާނާ އަޅުގަނޑުމެން މި ވަންނަނީ ފެންވަރަށް އެ ހެދުން ބާލާ ތަނެއް އެއީ. އެހެމަ އެތަނަށް ވަންނައިރު ބިސްމިން ކިޔާފަ ވަންނާށޭ. އެ ބިސްމިން ނުކިޔާފި ކަމުގަ ވާނަމަ، އެމަ މީގެން ދަލީލު އެބަ ކުރޭ، ފާޚާނާއަށް ވަންނައިރު ބިސްމިން ކިޔާފިޔާ ފުދޭނެކަން، ފާޚާނާއިން ބޭރުގަ ކަމުގަ ވާނަމަ ވެސް އަޅުގަނޑުމެން އެ ހެދުން ބާލާއިރު ބިސްމިން ކިޔަން ޖެހޭނެކަން މީގެން އެބަ ދަލީލު ކުރޭ. އެހެން ކޮންމެއަކަސް އެ އަޅުގަނޑުމެން އެ ހެދުމެއް ބާލާ ހިނދުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރުމަކީ ވެސް އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެން ދާ ކަމެއް. އާދެ، ކޮންމެއަކަސް ހެދުން އެޅުމުގަ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެވޮޑިގަންނަވާ އަޅެއްކަމުގަ ވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލައްވާށި. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ ބައްދަލުވެލުމުގެ އުއްމީދުގަ އަޅުގަނޑު މި ވަކިވެލަނީ. އާދެ، އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.